이 7월의 뜨거운 온도, 33도의 날씨에서도 따뜻함을 잃지 못하는 내 친구. 뜨거운 아메리카노, 핫팩, 긴팔 티. 우린 안 맞는 것 같아. 오늘 내가 너에게 진정한 여름이 뭔지 보여줄게. 시원, 쿨, 여름하면 당연히 이곳. 여름엔 캐비치. 옆구리가 살짝 시린 듯하지만 이마저도 시원함으로 느껴진다. 준비된 사람, 이태연. 이미 내 마음은 물속이니까 난 모든 준비를 마쳤다. 탈의실 필요 없다. 그래, 혼자 왔어도 매너는 지켜야지. 샤워는 필수. 내 뜨거운 심장을 먼저 시원하게 만들어준다. 더위에 몸부림치던 내 심장이 조금 진정되었다. 자, 이제 시원한 파도를 즐기러 가보자. 이 넓은 파도풀에 혼자 있다니 마치 전세를 낸 기분이다. 보아라, 이게 바로 청량함이다. 시원하게 몰아치는 파도를 즐겼다면 이번엔 유수풀이다. 넘실넘실 흐르는 시원한 물에 내 몸을 맡긴다. 물 속에서 살랑살랑 흔들리는 내 두 발이 말한다. 여긴 천국이라고. 시원함에 취해 둥둥 떠다니다 보니 잠시 여유를 느끼고 싶어졌다. 보글보글 올라오는 거품이 내 옆자리를 채워주는 듯하다. 이 폭신함은 뭐지? 내 몸을 감싸주는 이 포근함. 잠시나마 혼자 왔다는 사실을 잊어버렸다. 촉촉하게 젖은 몸을 잠시 말리며 쉬고 싶어졌다. 이건 눕는 순간 바로 하와이로 몸이 순간이동한다는 그 빛이지요? 잠시 쉬어볼까? 눕자마자 아까 갈매기 소리가 다시 들리는 듯하다. 여기 몰디, 아니 모히또 한 잔. 시원한 파도 소리가 내 귓속에서 울려만. 잠시 잠들어. 캐비하면 역시 BBQ지. 메뉴를 보니 소시지와 폭립 중 고민하면 되겠다. 하지만 둘 다 있는 메가 BBQ 트리플이면 고민할 필요가 없지. 톡톡 터지는 소시지와 훈제향이 가득한 치킨, 폭립. 아까 못 마신 모히또 대신 시원한 생맥주 한 잔과 함께 해치워버렸다. 메가스톰으로 가던 중 캐비에 왔다면 필수 코스인 포토존들이 보인다. 혼자 왔지만 남길 건 남겨야지. 저기 혹시 사진 하나만 찍어주시면. 아니 왜 사진을 이렇게 찍... 드디어 캐비의 제왕 메가스톰이다. 구멍으로 빨려 들어가는 튜브를 보니 이 더운 세상을 탈출하려는 내 몸부림 같다. 자, 이제 출발. 이리 저리 흔들릴 때마다 더위를 털어버리고 근심 걱정을 털어버리고 나는 이제 시원한 폭풍 속으로 떠나간다. 놀 만큼 놀았으니 이제 캐비어의 작별 샤워를 하러 간다. 하루 종일 태양과 함께 했지만 땀 따위 나지 않았어. 시원한 물로 마지막을 장식하며 나는 떠난다. 나는 오늘 캐리비안 베이에서 시원함을 찾았다.